ఓం శ్రీ గురుభ్యో నమః. ఓం గం గణపతయే నమః. శివానందలహరి 10వ శ్లోకం. నరత్వం దేవత్వం నగవన మృగత్వం శకతా పశుత్వం కీటత్వం భవతు విహగత్వాది జననం సదా త్వత్పాదాబ్జస్మరణ పరమానందలహరి విహారాసక్తం చేత్ హృదయమిహ కిం తేన వపుషా. శంకర, సదాశివ, పార్వతీ వల్లభ, శివ, నాకు మనిషిగా పుట్టినా సరే, దేవతగా పుట్టినా సరే, ఒక కొండగా పుట్టినా సరే, రాయిగా పుట్టినా సరే, చెట్టుగా పుట్టనైనా సరే, చిన్న దోమ చీమ లాంటి కీటకముగా అయినా సరే, ఏదైనా జంతువుగా పుట్టినా సరే, పక్షిగా పుట్టినా సరే, ఎన్నో జన్మలు కలుగుతూ ఉంటాయి. ఎన్ని జన్మలు కలిగినా, నేను ఏ రూపంలో పుట్టినా సరే, నా హృదయము మాత్రము ఎల్లప్పుడూ నిరంతరము నీ పాద పద్మముల స్మరణ అనేటువంటి ఆనంద ప్రవాహములో ఈదులాడుతూ ఉండేటువంటి ఏ జన్మ అయినా ఇవ్వు శంకర, నాకు ఏమీ ఇబ్బంది లేదు. నువ్వు ఏ జన్మ ఇచ్చినా నాకు ఇబ్బంది లేదు. కానీ నా మనస్సు మాత్రం ఎప్పుడు నీ పాదపద్మముల ఎడలని స్థిరంగా ఉండేటట్లుగా వరాన్ని ఇవ్వు శంకర. అసలు జన్మ లేకపోయినా సరే ఇంకా మంచిది శంకర. సదాశివ. ఓం శ్రీ మాత్రే నమః.